బాపట్ల జిల్లా వేమవరం గ్రామం వద్ద ఉద్రిక్తత నెలకొంది. గత 20 రోజుల నుంచి ఏఎంఆర్ సంస్థ ప్రతినిధులు ప్రభుత్వం నుంచి అనుమతులు తీసుకుంటున్నామంటూ గ్రానైట్ లారీల వద్ద అధిక మొత్తంలో డబ్బులు వసూలుకు పాల్పడుతున్నారు. దీంతో విసుగు చెందిన గ్రానైట్ యాజమాన్యం కార్మికులతో కలిసి ఏఎంఆర్ ప్రతినిధులు ఏర్పాటు చేసిన అవుట్ పోస్ట్ వద్దకు వెళ్లారు. అక్కడ ఏఎంఆర్ ప్రతినిధులు గ్రానైట్ యాజమాన్యంపై దురుసుగా ప్రవర్తించడంతో మండిపడ్డ కార్మికులు రోడ్డు పక్కన ఏర్పాటు చేసిన అవుట్ పోస్టును ధ్వంసం చేశారు. ఇరు వర్గాల ఘర్షణతో ఆ ప్రాంతమంతా ఒక్కసారిగా ఉద్రిక్త వాతావరణం నెలకొంది. సమాచారం అందుకున్న పోలీసులు సంఘటనా స్థలానికి చేరుకొని పరిస్థితిని అదుపులోకి తీసుకొచ్చే ప్రయత్నం చేస్తున్నారు. ఎన్ని రోజులంటే నెల 15 రోజులు అవుతుంది సార్. కరెంటు కట్టేవాళ్ళు కిచెన్ కట్టేవాళ్ళు నడుస్తున్నాయి.